ఎస్ టేస్టీ తేజ ప్లీజ్. హాయ్ అండి, నాకు కొత్త అండి మాట్లాడతాం అన్న మాట్లాడతాను. ఫస్ట్ ఆఫ్ ఆల్ అన్న సన్నీ అన్న థ్యాంక్స్ ఫర్ ఇన్వైటింగ్ అన్న. ఇక్కడికి వచ్చిన మీడియా వాళ్ళందరికీ థ్యాంక్ యూ సో మచ్. అండ్ సారీ చెబుతున్నానండి, ఏం లేదు, షార్ట్ ఎట్ వచ్చేసాను, షూట్ నుండి వచ్చేసాను అన్న, ఏమనుకోకండి. అండ్ అన్న పక్కన చూడంగానే అన్న డామినేటింగ్ చేస్తున్నాడు అన్న, కాంపిటీషన్ ఏం కాదు, మామూలుగా షూట్ నుండి వచ్చాను, ఏమనుకోకన్నా అన్నా. లేదండి, నిజంగా వేరే ఫుడ్ షూటే చేసుకొని వచ్చాను. ఫస్ట్ ఆఫ్ ఆల్ అన్న సన్నీ అన్న నాకు ఇచ్చిన సపోర్ట్ చెప్పాలి. ఫస్ట్ ఆఫ్ ఆల్ అందరినీ ఏంటి చూపించు ఫస్ట్ నీ ఫుట్ నీకు చూపిస్తాను, 2 నిమిషాలు ఉన్నమాట ఉండే. ఒక నిమిషం, సన్నీ గారి గురించి ఓకే అందరికీ తెలుసు, అందరూ అన్న బాగా కష్టపడి ఇక్కడ దాకా వచ్చాడు. బట్ అతను వచ్చి ప్రతి ఒక్కరిని ఎంకరేజ్ చేస్తాడండి. నాకు లైవ్ ఎగ్జాంపుల్ ఒకటి చెప్తాను. బేసిక్గా నాకు బిగ్ బాస్ అవకాశం వచ్చినప్పుడు బ్రదర్ నాకు ఫోన్ చేశారు, ఇలా ఇలా చాలా సలహాలు ఇచ్చి అన్న నన్ను నమ్మాడు. నేనే నమ్మలా. నేను లోపలికి ఎన్ని వారాలు ఉంటాను నాకే తెలియదు. ఆయన నన్ను నమ్మి ఒరే నా మూవీ రిలీజ్ అయిద్దిరా, రిలీజ్ అయ్యేటానికి నువ్వు హౌస్లో ఉంటావురా, నీతో ఒక వీడియో చేస్తాను రా అని చెప్పి చేయించాడు. ప్రీ రిలీజ్కి ఇక్కడ ఉన్నాను. ఇక్కడ నేను చెప్పదలుచుకుంది ఏంటంటే అన్న నమ్మాడబ్బా నన్ను, నా మీద నాకు నమ్మకం లేదు అన్న, సీరియస్గా చెప్తున్నా, ఆ నమ్మకం నాకు బూస్ట్ ఇచ్చింది అన్న. కానీ నువ్వు సినిమా కొంచెం ముందు రిలీజ్ చేస్తే బాగుండేది, అది అయిపోయేది, లేట్ అయ్యింది, ఏడొచ్చి పడ్డాను నేను. ఓకే డన్, సూపర్ హ్యాపీ, చాలా పాజిటివ్ వైబ్స్. ఇట్స్ ప్యూర్లీ మై పర్సనల్ ఒపీనియన్. సో మచ్ ఆఫ్ పాజిటివ్ వైబ్స్తో ఈ సినిమా మంచిగా హిట్ అవ్వాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటున్నా అన్న. ఉండు, ఇదే పాజిటివ్ వైబ్స్తో నువ్వు జనాల్లోకి వెళ్ళాలి, నీకు సెల్ఫ్ కాన్ఫిడెన్స్ రావాలన్నా. లేదు లేదు వచ్చేసింది ఆల్రెడీ, నీ సెల్ఫ్ కాన్ఫిడెన్స్ మాకు ఇవ్వాలంతే. అండ్ సూపర్ హ్యాపీ ఫర్ దట్. అండ్ శివనారాయణ గారు, అప్పాజీ గారు, నాకు చిన్న కోరిక ఉందండి, ఎప్పటికైనా కానీ మీతో యాక్ట్ చేయాలండి, సీరియస్గా చెప్తున్నా. అది ఫుడ్ వీడియో, అది కాదు, ఫుడ్ వీడియో సార్తో చేసా. ఆయన ఆ వీడియోలో చెప్పింది ఒకే ఒక్క డైలాగు, తగినంత. ఏమి తగినంతో ఎంతో 2 మిలియన్ 3 మిలియన్ పోయింది ఒక డైలాగ్కి. సూపర్ సార్, అమృతం చిన్నప్పటి నుంచి చూస్తూనే ఉన్నాం, ఇప్పటికీ అంతే ఉన్నారు. నేనేమో ఇట్ట పెరిగాను, మీరేమో అట్నే ఉన్నారు, అదేందో అర్థం కావట్లేదు. సీరియస్లీ మీ డైట్ సీక్రెట్, మీ హెయిర్ కలర్ కూడా చెప్పండి సార్, నాకు యాస్టీస్ మెయింటైన్ చేస్తున్నారు అప్పటి నుంచి. ఏదైనా ఒకసారి మీతో కలిసి యాక్ట్ చేయాలి సార్, సిన్సియర్ రిక్వెస్ట్. నెక్స్టా సార్, డన్, బుక్ చేసుకున్నా ఇక్కడి నుంచే. మూవీ టీం అందరికీ విష్ యూ ఆల్ ద బెస్ట్, గుడ్ లక్. 24వ తారీఖు సౌండ్ పార్టీ రిలీజ్ అవుతుంది, థియేటర్లతో సౌండ్తో దద్ద రిలీఫ్ అవ్వాలంతే. థ్యాంక్ యూ సో మచ్ అన్న, విష్ యూ ఆల్ ద బెస్ట్. థ్యాంక్ యూ సో మచ్. ఎస్ అన్నీతో మాట్లాడతాడంట. మైకా అవును, మనోభావ ప్లీజ్. ఇప్పుడు నిజంగా దెబ్బతీయాలి దీని ఎట్ట. అంటే సన్నీ గారు రిక్వెస్ట్ చేశారు కాబట్టి డెఫినెట్లీ. ఏం లేదు, నిన్న వీక్ సన్నీ అని నామినేట్ చేశాడు వితౌట్ ఎనీ రీజన్. నీకు ఎందుకు, నువ్వు డిఫెండ్ చేసుకో. మనోభావాలు దెబ్బతీశాడు నీ నాయనే. అయితే మీరు డైలాగ్ చెప్పాలి కదా, అమ్మ డైలాగ్ చెప్పాలి నాకు. నా మనోభావాలు దెబ్బతిన్నాయి అని చెప్పి నామినేట్ చేస్తున్నాను డైలాగ్ అని చెప్పన్నా నువ్వు. నేను అమర్ గారి స్టైల్లోనే చెప్తా, ఎందుకో తెలీదు నా మనోభావాలు అయితే దెబ్బతిన్నాయి అంతే. మనోభావాలు దెబ్బతిన్నాయా? దమ్ముంటే నామినేషన్ రీజన్ చెప్పు బ్రో. అదేంటి రీజన్? మనోభావాలు దెబ్బతిన్నాయి అయితే నీ మనోభావాలకి చూసుకోవాలి నేను ఈ గేమ్కి వచ్చి, అదే నీకు కావాలి కదా. వెనక నేనే ఉన్నా, దరిద్రాన్ని వెనక నేనే తెచ్చానప్పుడు. ఇదేదో సినిమాలో మనం డైలాగ్ కూడా చూసేలా ఉన్నాం. ఈ టాపిక్ ఇక్కడ ఒక చిన్నది ఎక్స్టెన్షన్ అన్న, దీని తర్వాత జరిగింది టెలికాస్ట్ రాలేదు. ఇది వచ్చి నాతో బిగ్ బాస్ కెమెరా దగ్గర పోయి, బిగ్ బాస్ నెక్స్ట్ వీక్ నుంచి అమర్పురం నామినేషన్స్లో పెట్టకండి బిగ్ బాస్, ఆయన మనోభావాలు దెబ్బతింటాయన్నా, డైరెక్ట్ మీరే నామినేట్ చేయండి అని చెప్పింది పోయి కెమెరాకి. ఇది అవన్నీ అవ్వ. అండ్ ఫస్ట్ ఆఫ్ ఆల్ అన్న మళ్ళీ థ్యాంక్ యూ, విష్ యూ ఆల్ గుడ్ లక్. అండ్ ఇంకొక దానికి స్పెషల్ థ్యాంక్స్ ఎందుకు చెబుతున్నానంటే, ఈ సీజన్లో ఎలిమినేట్ అయిన వాళ్ళందరినీ పిలవాల, ఎందుకంటే అందరూ నామినేట్ చేసింది నేనే, ఇంకో రచ్చ అయ్యేది ఇక్కడ, దీన్ని ఒక్కదాన్నే పిలిచినందుకు థ్యాంక్ యూ అన్న. థ్యాంక్ యూ. రామాయణం, మహాభారతం, భగవద్గీత, వేదిక్ సైన్స్, ఋగ్వేదం, యజుర్వేదం, అథర్వవేదం, 18 పురాణాలు, దశావతారాలు, 10 మహావిద్యలు, వేదిక్ మ్యాథ్స్, ఇండియన్ ఇన్వెన్షన్స్, సీక్రెట్ ఆఫ్ గాడ్స్, మరెన్నో కోర్సులు నేర్చుకోవాలనుకుంటే మా indianvedicSchool.com వెబ్సైట్లో లాగిన్ అయి నేర్చుకోవచ్చు. ఎటువంటి ఫీజు లేకుండా ఫ్రీ కోర్సులు కూడా మా వెబ్సైట్లో అందుబాటులో ఉన్నాయి. గూగుల్ ప్లే స్టోర్, యాప్ స్టోర్లో ఇండియన్ వేదిక్ స్కూల్ యాప్ని డౌన్లోడ్ చేసుకోవచ్చు.